Hello everyone, good morning. Road দিলে বহুত বেছি ভাল লাগি যায় মানে বৰুখন দিলে কিবা মানে ঠাণ্ডা ঠাণ্ডা লাগি থাকে আৰু এটা গৈ থাকো মানে এটা ব্ৰেকফাষ্ট কৰিবলৈ গৈ আছে ব্ৰেকফাষ্টটো কৰি আমি গৈ থাকো আপোনালোকক ৰাস্তা লগ পাই আছো আৰু এটা আমাৰ মানুহবিলাক উলাই আছে সাংগে ব্লক আমি উলাই যাম ৰুমৰ পৰা বহুত টাইম অহাৰ পিছত এতিয়া আহি পাইছোহি এখন হোটেল আৰু ইয়াতে ভাবিছোঁ ভাতকেইটা খাই লওঁ বহুত বেছি ভোক লাগিছে আৰু আমাৰ আইচবিলাক গ'লেই বহুত বোলে এতিয়া গ'লো ভাতকেইটা খাই লওঁ
উঠেছে পহি আছে এগলে ভাত অর্ডার দিছে সব বিজি এইখানে যে আমার খানা আহিল খাইলো কই দিছে মাছ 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 কি কি দিছে ডালি নিও এবো আলু ভাজি কি হবে না মাছ আহিব মাছ कैसे खाएगा दर्द गिर जा रहा है तो नहीं नहीं होगा एक दे दो हो जाएगा की खबर आइस ब्लैक पूरा हम ही ऐसे देखो मैं से जनी साखा बोन को से साखा बोन को से को खा बोलिया ये बने की खबर हमारा राइस ये बोले हमारा राइस भी लगा राइस सा राइस कौन सा चॉकलेट की है सा चॉकलेट दार्जिलिंग का चॉकलेट नेपाल का चॉकलेट और नेपाल का चॉकलेट ये बोले भाई अजन सलाया से डिस्टर्ब दी बनवाई डिस्टर्ब दी बनवाई टेओ खाया से बस चॉकलेट চকলেট খাই গৈছিল আছে পুরা বিন্দাস আমি দুজনী হলো চাহ খোৱা নাই বুলি পিটিয়ার পৰা আমি নকৰি নকৰি ধুলি বিলাকত লাজ কৰি এটা আমি পুরা মানে দুজনী পৰি আছো চাহ খাব না পায় টপনি গলু অলপ অলপ ভিডিও বনাই আছো বুলি খবৰই নাই মানে দুজনী এতিয়া হাবাই মনত পৰিছে যে ভিডিওটা বনাই আহিছো তাই মানে হয় ন ঘৰতে ঘূৰি আহিলে ভাগৰ ঠাকৰ বেছিকে লাগি আহে বুলি এফাল অলপ লাগি লাগি আহি আছে মানে যোৱা দিনা দুজনী একদম প্ৰায় কবলে ফুটিত গৈছিলো মানে হে তাৰ আধাখিনিও আধাও নাই মানে হয় ন কবলে গলে সবসন পুরা ফুটি যা না ঘুরি আহতে সস্তু নাই গিয়া হয় গল ও ইমান গুমধান ছ ও এফলে পুরা গুমধান বস্তাই বস্তাই উঠাইছে ও ভগবান এখানে গুমধার রাজ্য পাছে ইয়ারে সব অকল গুমধান খেতে কি এবো কি কই দি এইফালে গুটতে গুমধান খেতে ছ ও ভালে আছে গুমধান খেতে এইবো দেখাই দি আর এফালে পুরা ইয়ারে হুকুয়ে মানে ইমান হুকুয়ে খেতে मन तो मैं कि कम दार्जिलिंग इन बेसि भल लगे और कल नाल इन धुनिया ठाई मानुबी कि बेसि भल न किल मानुब कब लगे कि बहुत मरमियल मानुबी और मैं सफा चिकुण এটা কেনে হৈছে এটা এটা হৈছে এক খালি খালি
What are you like, so? I'm going to go to the house. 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 I'm going